สุขทางใจ๋ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม วันนี้ได้มาปะมาปบกับป้อแม่ปี้น้องตังหลาย เถิงบ้านเถิงจอง ได้ยินเสียงก๊องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าประกาศธรรม ม่วนอกม่วนใจ๋ไปแล้ว ได้ร่วมอกร่วมใจ๋ประกาศธรรม ฟังธรรม เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ หื้อมีความฮู้ความเข้าใจ๋ในธรรม เพราะคนกับธรรมอยู่กับกั๋น เฮาอยู่ได้ตึงวันตึงวันม่วนอกม่วนใจ๋ไปไหนมาไหน เพราะคนมีศีลมีธรรมอยู่ฮ่วมกั๋น เพราะขาดคุณธรรมแล้ว มันเดือดร้อน ขึ้นรถไปเวียงเก็บก้าโดยสารแปง เพราะขาดคุณธรรม เอาเกินล้ำไป ซื้อของเอาก๋ำไรนักล้ำไปก็เดือดร้อน อยู่บ่ดายบ่ดายไล่บุบไล่ตี๋กั๋นก็เดือดร้อน เพราะขาดธรรม นายจ้างโกงแรงงานของลูกจ้างก็ขาดธรรม ลูกจ้างทำงานบ่หื้อเต๋มตี้และเอาเงินเต๋มตี้ก็ขาดธรรม ครูบ่สอนนักเรียนก็ขาดธรรม นักเรียนบ่ไปโฮงเฮียนก็ขาดธรรม เพราะเกียจคร้าน ตี้เฮาเดือดร้อนตึงวันตึงวัน เพราะคนบ่มีศีลบ่มีธรรม เยียะหื้อเฮาเดือดร้อน ถ้าต่างคนมีศีลมีธรรมแล้ว เฮาก็บ่เดือดร้อน อู้กั๋นโล่งส่งกั๋นปอ วันนี้จะได้นำเอากำบ่าเก่า มาเล่าหื้อปี้น้องตังหลายฟัง เป๋นสุภาษิตคนโบราณว่า กิ๋นหื้อได้กิ๋นอย่างเปิ้น อย่าไปกิ๋นอย่างเปิ้น อันนี้เป๋นกำบ่าเก่า กิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นอย่างเปิ้น และแถมกำเป๋นภาษาไทยกลางว่า กิ๋นให้ได้กิ๋นอย่างเขา แล้วอย่าไปกิ๋นอย่างเขา เหมือนกับกำตี้ว่า กิ๋นหื้อได้กิ๋น อย่าไปขี้อย่างจ๊าง หันจ๊างขี้ อย่าไปขี้อย่างจ๊าง อย่างเดียวกั๋น ขี้ก็หื้อได้ขี้ตวยเปิ้น อย่าไปขี้อย่างเปิ้น แต่งตั๋วก็หื้อได้แต่งอย่างเปิ้น อย่าไปแต่งอย่างเปิ้น ความหมายนี้เปื้อจะหื้อคนเฮาฮู้สึกตั๋วเก่า ฮู้จักตั๋วเก่าว่า เฮามีฐานะตี้ต่ำต้อย เปิ้นนั่งในบาร์ในคลับ สั่งอาหารก๋านกิ๋นมากิ๋นเตื้อนึ่งหมดเป๋น 4,000 5,000 เปิ้นได้กิ๋น เฮาก็กิ๋นอย่างเปิ้นเหมือนกั๋น หื้อได้กิ๋นอย่างเปิ้น อย่าไปกิ๋นอย่างเปิ้น จะไปหมดกำ 4,000 5,000 อย่างเปิ้น ก้าเงินเดือนเฮาเดือนนึ่ง ก็บ่กุ้มก้าอาหารเปิ้นคาบเดียว หื้อได้กิ๋นเหมือนกั๋น แต่อย่าไปกิ๋นอย่างเปิ้น เพราะเปิ้นมีสตางค์ เปิ้นได้กิ๋นดี เปิ้นกิ๋นนัก เฮาก็บ่มี เฮาก็กิ๋นอย่างเฮานะ จะไปเฮียนเปิ้น จะไปกิ๋นอย่างเปิ้น มันอิ่มเหมือนกั๋น ถ้าบ่เจื้อตุ๊ลุงลองไปถามคนเฒ่าต๋ามบ้าน น้ำอ้อยเหียก้อน ข้าวเหียปั้น กุ้มไปคาบละ ก็อิ่มอย่างเดียวกั๋น ได้กิ๋นอย่างเดียวกั๋น น้ำอ้อยเหียก้อน ข้าวเหียปั้น กั๋นบ่ปอก็ข้าวสองปั้น คนเมืองเฮานี่ว่า หื้อใส่ข้าวนักๆ อาหารใส่น้อยๆ คนไทยซ้ำสอนว่ากิ๋นกับมากๆ กิ๋นข้าวแต่พอควร อันนั้นกิ๋นนักล้ำไป บ้านเฮาอะ จะไปกิ๋นจิ๊นบ่ดาย ไปกิ๋นป๋าบ่ดาย จั้งเป๋นด้อย คนตางก๋างซ้ำสอนกิ๋นไก่เป๋นตั๋วเป๋นตั๋ว กิ๋นอย่างนั้นน่ะ อันเนี้ยกำสอนว่ากิ๋นหื้อได้กิ๋นอย่างเปิ้น อย่าไปกิ๋นอย่างเปิ้น อย่าไปกิ๋นไก่เป๋นตั๋วเป๋นตั๋ว เมืองเหนือเฮานี่สอนดีแต๊ดีว่า ไก่ตั๋วนึ่งกุ้มสามคาบ คนตางภาคก๋าง คนบ่าเดี่ยวนี้ คาบเดียวยังบ่ปอแถมก่อน คนเมืองเฮานี่ เอาขาสองขาแก๋งใส่บ่าฟัก แล้วไปคาบละ เอาโอ่งแถมเผิกนึ่งแก๋งใส่ผักกาด แล้วไปคาบละ เอาโอ่งแถมเผิกนึ่งแก๋งใส่แก๋งแค ก็แล้วไปคาบ ไก่ตั๋วเดียวได้กิ๋นสามเตื้อ สามคาบ แก๋งแคไก่ แก๋งฟักใส่ไก่ แล้วก็เอาแก๋งใส่ผักกาดใส่ไก่ ได้กิ๋นไปสามคาบ ประหยัด ภาษิต สุภาษิตข้อนี้เปิ้นสอนหื้อประหยัด อิ่มอย่างเดียวกั๋น บำรุงร่างก๋ายอย่างเดียวกั๋น กิ๋นหื้อได้กิ๋นเหมือนเปิ้น อย่าไปกิ๋นอย่างเปิ้น เปิ้นใส่แหวน เฮาก็ได้ใส่แหวน ใส่อย่างเปิ้น เปิ้นใส่เลส ใส่แขน เฮาก็ได้ใส่อย่างเปิ้น เปิ้นใส่ทองคำ เฮาก็ใส่ปอกเตียน ปอกสีเหลืองอะ ตี้ถวายในหลวง ใส่ปอกแขนอย่างเดียวกั๋น ใส่เลสอย่างเดียวกั๋น เปิ้นใส่สายคอก็ใส่อย่างเดียวกั๋น เปิ้นใส่บาตร เฮาใส่สลึงเดียว กำบ่าอั้นก็เอาโซ่ตี้เปิ้นขายต๋ามกาดเอามาใส่ ห้อยพระรอดพระคงเหีย ก็ได้ใส่อย่างเปิ้นหมดอะ นุ่งก็หื้อได้นุ่งอย่างเปิ้น เปิ้นนุ่งผ้าแปง เฮานุ่งผ้าถูกๆ มันจึงมีขาย ทุกอย่างมันมีของแปงของถูก อาหารของแปงของถูก ผ้าผ่อนต้อนสบายตี้เฮานุ่งมีของแปงของถูก บางอย่างเหมือนกับของแต๊ๆ เลย เตี่ยวยินเตี่ยวเยินหยังก็เหมือนกั๋น ตุ๊ลุงไปได้ยินละอ่อนอู้ ว่าละอ่อนบ่าเดี่ยวนี้จะใด เตียวปุดหัวเข่าเหีย ปุดโก๊นเหีย ยังบ่หยิบป่อยมันปุดไปน่ะ เขาว่าตุ๊ลุงอยู่วัดไปฮู้หยัง อันปุดๆ น่ะแปงเหลือเปิ้น อันตี้หน้าขาเป๋นฮอยมันๆ ฮอยขาวๆ น่ะแปงเหลือเปิ้น แปงเหลือผ้าใหม่ก่อน โอ้ เป๋นอย่างอั้นไปเหีย เพราะคนเฮามันเขือกกั๋น นุ่งเหมือนเปิ้น บ่หื้อนุ่งเหมือนเปิ้น ไปนุ่งอันแปงๆ ใจ๊อันแปงๆ ปู้น มันห่อหุ้มร่างก๋าย เฮาจะควรห่อหุ้มจิตใจ๋หื้อมันนักกว่าร่างก๋าย จะไปใจ๊ของแปง อู้กั๋นง่ายๆ ประหยัดเงินไว้ วันนึ่งผ่านป๊นไป มันก็ผ่านป๊นไป แต่อั้น เขาอยู่ได้ เฮาก็อยู่ได้ แล้วก็ได้เสนอกำตี้ว่า กิ๋นหื้อได้กิ๋นอย่างเปิ้น อย่าไปกิ๋นอย่างเปิ้น เรียบร้อยแล้ว ขั้นต่อไปนั้นก็คือจะเอาธรรมะมาบรรยายมาเสนอ หื้อต้านตังหลายผู้ฟังได้ฮับฟัง แล้วนำไปพินิจพิจารณา กำตี้ว่า ว่าด้วยมลทิน คือสิ่งตี้แปดเปื้อนจิตใจ๋ของคน ไปได้ห้าข้อละ ยังแถมสามข้อ วันนี้จะต่อเน่อ ข้อนึ่งว่า ก๋านบ่ท่องบ่บ่น เป๋นมลทินของมนต์ตังหลาย สวดมนต์กาหยังกา เฮาบ่ท่อง เฮาบ่ได้กำปาก เป๋นมลทิน สอง ความบ่หมั่นฮักษา เป๋นมลทินของบ้านของเฮือน บ่ปฏิบัติปัดโป๋ สาม ความเกียจคร้าน เป๋นมลทินของผิวพรรณ บ่ขัดบ่สี บ่เผี้ยวบ่กวาด สี่ ความพลั้งเผลอ เป๋นมลทินของคนตี้ฮักษา เผลอไปน้อยเดียว เสียไปเหียแล้ว แล้วก็ห้า ความประพฤติชั่วเป๋นมลทินของผู้หญิง แต่ว่ามีแม่ออกมาประท้วงว่าป้อจายชั่วก็มี บ่ใจ้อย่างอั้นนะ คือหมายความว่า ความชั่วของแม่ญิงเนี่ย มันเป๋นมลทินของแม่ญิง ความชั่วต่างๆ เพราะฉะนั้นแม่ญิงจะต้องฮักษา จะไปหื้อเป๋นคนชั่ว มันจะเป๋นมลทินแปดเนื้อแปดตั๋วไป อย่างตี้เขาว่านะ มั่งมีศรีสุขอะหยังขึ้นมา ขี้หยัง แต่ก่อนมายืมสตางค์หาเอี้ย มันเป๋นมลทิน เพราะฉะนั้นพยายาม อันใดตี้เฮาบ่จ๋ำเป๋น บ่ต้องยืมอะ มันจะเป๋นมลทินของเฮา เฮาไปยืมของเขา เมื่อลูนมาเขาก็ว่าขี้หยัง มายืมสตางค์อะหยังหมู่เนี้ย อดได้ก็อดเอาไว้เหีย อันใดตี้มันเป๋นของบ่ดี โดยก๋าย โดยปาก โดยใจ๋ก็เว้น บ่ใจ้ว่าหื้อแม่ญิงอย่างเดียว จะไปกึ๊ดนัก บ่ได้ว่าหื้อใผสักคน ว่าหื้อตึงป้อจายแม่ญิง ตุ๊เจ้าพนาย ข้าราชก๋านบ้านเมือง คนก๊าคนขาย เยียะไฮ่ไถสวน คนฮับจ้างกิ๋นตึงวันตึงวัน ว่าไปอย่างนั้นน่ะ บ่ว่าคนนั้นจะเป๋นใผก็ต๋ามเต๊อะ แต่ว่าลักษณะของแม่ญิงนี่พยายามฮักษาเนื้อฮักษาตั๋ว เพราะเปิ้นเอาไปเปรียบเรื่องเหมือนกุหลาบ กุหลาบ แม่เนื้อหนั่น แม่เนื้อหอม แม่กุหลาบ แม่ลำไย แม่จำปี แม่จำปา โอ้ ของดีๆ ทั้งนั้น ฮู้สึกตั๋วว่าเฮามีของดีของเฮา แม่ญิง จะไปสร้างความชั่วหื้อมันเป๋นมลทิน อันนี้นะ ขอหื้อเข้าใจ๋ต๋ามนี้ จะไปโขดไปเคียด จะไปอะหยังสักอย่าง ฟังไว้หั้นเต๊อะ ถ้ามีตั๋วเฮาก็ตกปั้นตั๋วก็ดักหัวอยู่ บ่ตกปั้นตั๋วก็จะไปโวยวาย เปิ้นจะได้ฮู้ว่าเฮาเป๋นมีมลทิน และข้อตี้หกว่าความตระหนี่เป๋นมลทินของผู้ให้ คนขี้จิ๊นี่นะ เปิ้นมาขอบอกบุญอย่างเรี่ยไรนี่บ่ได้ เนี่ยเป๋นมลทินของผู้ตี้จะหื้อ มันได้ไว้เต้าใด เก็บไว้เต้าใด มันมีความสุขกับมันอั้น คนใดมาขอ คนมาขอนี่ก็เดือดร้อนละ มันเป๋นมลทิน มันเป๋นศัตรูของคนหื้อ และคนตี้บ่ตระหนี่นี่ม่วนอกม่วนใจ๋ ได้จ้วยเปิ้น ได้หื้อเปิ้น อันนี้คนตี้มันตระหนี่นี่เป๋นมลทินของผู้หื้อ เข้าใจ๋แล้วเนาะ เปิ้นมาขออย่างนี้ เสียดาย เสียดายเนี่ย กับอกกั๋บใจ๋ พอฮู้ว่าหมอนั้นเจ็บ หมอนั้นเป๋น แน่นอนนะ ต้องมาหากูแน่นอนนะ ไอ้เนี่ย กึ๊ดยากจะไปหา เปิ้นต๋ายบ้านเหนือบ้านใต้ เดือดร้อนละ เฮาจะต้องไปจ้วยละ หมู่นี้เป๋นต้น อันเนี้ยมาความตระหนี่ในอกในใจ๋ ขี้คร้านไปจ้วยเปิ้น จะต้องไปจ้วยอะ มีก๋านมีงานกับวัด บางคนจ๋นบอกว่า ถ้าประชุมตี้วัด เอาสตางค์ไปตวยเต๊อะ เนี่ย คือคนนะ คนตระหนี่ละ คนบ่เสียสละ คนบ่บริจาค เพราะตุ๊ลุงเกยได้ยินมาหรอก ถ้าเปิ้นเป่าไปประชุมวัด เกียมไว้เต๊อะบ่า เอาไปหั้นเต๊อะ ร้อย 100 ป๋าย 20 30 มันตึงเก็บสตางค์แน่ อันเนี้ยมันเป๋นมลทินของคนขี้จิ๊อยู่แล้ว ความตระหนี่เนี่ย และก๋านหื้อเนี่ยเป๋นมลทินของคนขี้จิ๊อยู่แล้ว เปิ้นว่าอย่างอั้นนะ ต๋ามในธรรม เพราะฉะนั้น เปิ้นฮอกเฮาออก เปิ้นจ้วยเฮาจ้วย จะไปสร้างมลทินไว้ในจิตในใจ๋ ต่อไปจะอธิบายข้อตี้หกว่า บาปทั้งหลายเป๋นมลทินแต๊ ก๋านสร้างบาปตังหลายเป๋นมลทินแต๊ ตี้ว่าเตนะวุตตัง เหตุดังอั้น อย่าไปสร้างบาปสร้างกรรม มันเป๋นมลทิน บ่ว่าคนนั้นจะเป๋นใผก็ต๋าม เป๋นตุ๊เจ้า เป๋นพระนาย เป๋นป้อจาย เป๋นแม่ญิง เปิ้นว่าบาปตังปวงน่ะ มันเป๋นมลทินของโดยแท้ของคนทั่วๆ ไป ละเอกละอ่อนก็ดี ครูบาอาจ๋ารย์ ทหารตำรวจ เปิ้นว่ามันเป๋นบาปกรรม มันเป๋นมลทินหมด คนใดสร้างไว้ เนี่ย บ่ใจ้ก้าว่าหื้อแม่ญิงอย่างเดียว ว่าหื้อเถิงป้อจาย ว่าหื้อเถิงเจ้าเถิงนาย ว่าหื้อหมด ลูกน้องคน หัวหน้าคน นายจ้าง ลูกจ้าง คนก๊าขาย ลูกก๊า หมอ คนไข้ สอนหมด สอนบ่หื้อทำบาปด้วยก๋าย ด้วยปาก ด้วยใจ๋ โดยเฉพาะอย่างยิ่งตางใจ๋เนี่ย จะไปสร้างบาป สร้างแต่บุญ สร้างแต่กุศลไปเรื่อยๆ ถ้าใจ๋เถิงแล้ว มันตึงตวยกั๋นหมด ปากก็เป๋นบุญ ก๋านงานตี้เฮาทำก็เป๋นบุญ เพราะฉะนั้น เตนะวุตตัง เหตุดังอั้น เปิ้นบ่หื้อสร้างบาป ด้วยก๋าย ด้วยปาก ด้วยใจ๋ มันเป๋นมลทินทั้งปวง มลทินโดยแท้ แปดเปื้อน โกรธนึ่ง ลบหลู่บุญคุณต้านนึ่ง ริษยานึ่ง ตระหนี่นึ่ง มายานึ่ง มักอวดนึ่ง พูดปดนึ่ง มีความปรารถนาลามกนึ่ง อันเนี้ยบาปทั้งมวล และเป๋นมลทินโดยแท้ เฮาจะมาสร้างความดีแถมมันบ่ขึ้นง่ายๆ ถ้าเป๋นเงินเป๋นทองนี่ก็ยังฮู้สึกว่าตี๋ตื้นขึ้นมาได้ บางคนล้มละลายเป๋นฮู้กี่ร้อยล้าน ฟื้นขึ้นมาได้ มีเหลือเก่าเป๋นพันๆ ล้าน แต่ว่าถ้าสร้างบาปเหียแล้ว มันฟื้นขึ้นยาก อย่างตุ๊เจ้าตี้ผิดศีลผิดธรรมกับแม่ย่าแม่ญิงเนี่ย ปิ๊กมาบวชแถมมันบ่ได้ละ มันเป๋นต๋าลยอดด้วนละ มันบ่มีใบแถมแล้ว บ่มีปี๋ขึ้นมาแถมแล้ว บ่มียอดขึ้นมาแล้ว ถ้ามันผิดไปเหียแล้ว ไปลักพระเจ้าไปขายอะ เอาไปบวชตี้อื่น มันก็บวชอย่างนั้นน่ะ มันบ่ยอก มันบ่ยก มันบ่ขึ้นแล้ว ปาราชิกสี่ เสพเมถุน ลักของเขา ฆ่ามนุษย์ อวดอุตริมนุสธรรมนี่ ปิ๊กมาบวช มันก็เป๋นต๋าลยอดด้วนอย่างนั้นน่ะ อย่างกล้วยนี่เฮาปัดมันยังออกมาอยู่ อย่างต๋าลยอดด้วนนี่มันตึงบ่ออกแล้ว กุดุดอยู่หั้นแล้ว มันเป๋นบาป ตราบาปเขาว่า อย่างตี้อันเพ็งขี้คุกอะ คนขี้คุก เขาตราประณาม เขาเหยียดเขาหยาม ประณามสิ้นดี เอามาบวชมาหยังแถมก็บ่ขึ้นแล้ว อย่ามาเป๋นครูบาอาจ๋ารย์ เป๋นนักบุญนักหยังก็บ่ได้ละ มันเป๋นบาปอยู่หั้นแล้ว เพราะฉะนั้น ก๋านทำบาปทำปวงเนี่ย เป๋นมลทินโดยแท้เลย บาปทั้งหลายด้วยกายด้วยวาจาใจ๋ ก็แสดงว่าในพุทธศาสนานี้ ก็ขอหื้อฮักษาตั๋วใผตั๋วมัน จะไปสร้างบาปสร้างกรรมไว้ สร้างบาปสร้างกรรมไว้ สร้างอันตี้บ่ดีบ่ดักนั่นน่ะ ไปแต่งงานกับใผ ใผก็บ่ใค่หื้อแต่ง ไปขอเยียะเวียกเยียะก๋านตังใด ใผก็บ่ใค่หื้อเยียะ มาบวชก็ศรัทธาบ่ใค่หื้อบวช บ่ใค่เลื่อมใส บ่ใค่ศรัทธา เพราะสร้างบาปไว้แต่เดิมมาแล้ว แล้วคนตี้มาบวชเมื่อลูนก็พึงจะฮู้ว่าเปิ้นบ่เคารพนับถือเฮาเพราะอะหยัง เพราะเฮาตราบาปไว้ สร้างบาปไว้ อันเนี้ย โดยตี้บ่มีใผประกาศ มันตึงประกาศกั๋นขึ้นเมื่อลูนคนเดียว สร้างบาปไว้ มันมีตำหนิ อย่างรถเกยจนกั๋นแล้วเอาไปซ่อมใหม่นะ ถ้าฮู้ประวัติแล้วใผก็บ่ใค่ซื้อละ เพราะรถคันนี้รถเกยจนกั๋น หมู่นี้เป๋นต้น บาปก็เช่นเดียวกั๋น เกยสร้างบาปไว้ มันเป๋นมลทินทั้งปวง ก็กำกำนี้ก็คงจะเข้าใจ๋กั๋นดีว่า จะเป๋นแม่ก๊าแม่ขายกา จะเป๋นเจ้าเป๋นนายกา จะเป๋นคนฮับจ้างกา ก็หื้อพยายามอย่าไปสร้างบาปสร้างกรรม หื้อคนได้ผิดอกผิดใจ๋กับเฮา ด้วยก๋าย ด้วยก๋ายก็มี เบียดเบียนคนอื่นสัตว์อื่น ลักทรัพย์สมบัติ ด้วยก๋านฆ่าสัตว์ตัดจีวิต เบียดเบียนคนอื่น ลักทรัพย์สมบัติ เล่นจู๊ผัวเปิ้นเมียเปิ้น หมู่นี้ก็เรียกว่าสร้างบาป สอง ด้านปาก อู้จุเปิ้น ส่อเปิ้น เสียดเปิ้น เอากำเหนือไปส่อบ้านใต้ บ้านใต้ไปส่อบ้านเหนือ อู้หยังอู้เสียดอู้แตง ยกตั๋วข่มคนอื่น อันนี้เสียด พูดเพ้อเจ้อว่าไปเรื่อย บ่มีกำแต๊ อันนี้มันตราบาปไว้ อู้หยังใผก็บ่เจื้อ พูดกำหยาบ พูดเพ้อเจ้อ อันนี้ก็เป๋นบาปไปในตั๋ว อันนี้ก็เรียกว่าเป๋นมลทินโดยแท้เลย ตางใจ๋ก็กึ๊ดโลภ กึ๊ดโกรธ กึ๊ดหลง กึ๊ดอิจฉาริษยา กึ๊ดอาฆาตพยาบาทคนอื่น อันนี้ก็เป๋นบาปโดยแท้ เพราะกึ๊ดไว้ อย่างตี้ตุ๊ลุงนำมาก็เสนอนั้นว่า ตี้ในหลวงพระราชทานพระโอวาทว่า กระดุมเม็ดแรกถ้าใส่ผิด เม็ดต่อไปก็ต้องผิดเหมือนกันหมด คือถ้ากึ๊ดผิดแล้วก็ก๋านปากก็ผิด ก๋านทำก็ผิด ถ้ากึ๊ดบ่ดีละ เพราะฉะนั้นอยู่ตี้จิตตี้ใจ๋ อย่าไปสร้างบาปด้วยก๋าย ด้วยปาก ด้วยใจ๋ แล้วข้อตี้แปด ข้อสุดท้าย อวิชชา เป๋นมลทินอย่างยิ่ง อวิชชา ตั๋ววิตั๋วนี้นะ บ่ใจ้วิตั๋วเดียว วิชากับวิชชานี่บ่เหมือนกั๋น วิชชาเนี่ยมันมีชอช้างฉอสองตั๋ว วิชชา คือความฮู้ตี้หนักแน่น ความฮู้ตี้ วิชานี่อย่างเฮาไปเฮียนหนังสือเนี่ยเป๋นวิชา แต่เฮียนธรรมะนี่เป๋นวิชชา ฮู้อย่างละเอียด ฮู้ในจิตในใจ๋ ฮียนกอไก่ขอไข่เนี่ยเป๋นเฮียนวิชา ซ่อมรถเครื่อง ซ่อมรถยนต์ ซ่อมวิทยุ ซ่อมอะหยังนั้นเป๋นวิชา แต่วิชชานั้นแถมกำคือซ่อมจิตซ่อมใจ๋ตั๋วเก่า แป๋งตั๋วเก่า หื้อมันดีมันงามขึ้น ฮู้จักอันใดผิด อันใดถูก อันใดเป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์ ฮู้จักว่าอะหยังเป๋นอะหยัง อันใดเป๋นชั่ว อันใดเป๋นดี อันนี้เป๋นวิชชา ชอช้างสองตั๋ว มันบ่ใจ้อันเดียวกั๋นนะ หื้อฟังเน่อ ฟังถี่ๆ เน่อ ผู้ฟังตังหลาย วิชากับวิชชา อย่างวิชชาจรณะสัมปันโนเนี่ย พิจารณาในร่างก๋าย บ่ใจ้ของงามของดีหยังไปปรับปรุงไปแก้ไขหยังมานัก ตาหน้าตาต๋าเอาหยังมาทาแปรงเต้าใดก็จ้างเต๊อะ ถ้าจิตใจ๋บ่ดี จิตใจ๋สกปรกแล้วมันก็เป๋นคนดีบ่ได้ จะเอารูปร่างหน้าต๋ามาแก้ไขหื้อเป๋นคนดีบ่ได้ เพราะบ่มีวิชชา ผู้อวิชชาเนี่ย ผู้บ่มีวิชชาเนี่ยเป๋นมลทินอย่างยิ่งเลย บ่ฮู้บ่ลวกหยังสักอย่าง บ่ตันบ้านบ่ตันเมือง เซาะว่าหากิ๋นก็บ่ตันเปิ้น ทั้งๆ ตี้เฮาก็ฮู้อยู่ เงินคำมีอยู่ทั่วไป สี่แยกเหนือวัดเนี่ย คนต่างด้าวมาขายพวงมาลัย 20 บาท 20 บาท มีเงินมีต๋ามนี้แหละ ต๋ามสี่แยกนี่แหละ เมื่อเจ๊ามา ข้าวเหียกระติกนึ่ง จิ๊นเหีย 2-3 กิโล เอาทอดน้ำพริกแดงเหีย เอาขายต๋ามฮิมหนตางนี่ เปิ้นไปกัด เปิ้นไปเยียะเวียกเยียะก๋าน เปิ้นบ่ได้ห่อข้าวมา เปิ้นตึงแว่ซื้อ สตางค์มีต๋ามเนี้ย แต่เฮาเดือดว่าบ่มีสตางค์ เพราะเฮาบ่มีวิชชานั่นเอง เพราะนั้นอวิชชาเนี่ย มันจึงสำคัญมาก บ่สอนตั๋วเก่า บ่พิจารณาตั๋วเก่า บ่ปรับปรุงตั๋วเก่า เปิ้นลุกตี้ไหนตี้เบามาเอาเงินเอาทองบ้านเฮา เฮาบ่มีวิชชา จึงเป๋นมลทินอย่างยิ่งเลย กั้นก็กั้นแต่ฮอดต๋าย บ่ฮู้ก็บ่ฮู้แต่ฮอดต๋าย เพราะฉะนั้นจะต้องหาแสวงหาตั๋วเก่า แสวงหาความฮู้ตวย แสวงหาตั๋วเก่าตวย เปิ้นอบรมอะหยัง เปิ้นสอนหยังตี้ไหน บ่ไปตวยเปิ้น จะต้องมีเงินจ้างก่อน ต้องมีเบี้ยเลี้ยงก่อน อย่างเงี้ย มันเป๋นมลทินจ้วยหื้อคนขี้คร้านขึ้นแถม ความฮู้ก็ได้ ยังบ่ปอจะเอาเงินเปิ้นแถม หื้อเปิ้นจ้างไปเฮียนแถม ปี้น้องตังหลาย ตุ๊ลุงจะยั้งเหียก่อนเน่อ ไหว้เน่อ ตุ๊ลุงจะปั๋นปอนละ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง